네, 경북 의성 산불이 강한 바람을 타고 인접한 안동으로 번지고 있습니다. 지금 상황 어떤지 취재기자 다시 연결하겠습니다. 자, 최부규 기자, 의성 산불이 확산하고 있는데 현재 안동 지역 상황 어떻습니까? 네, 고온 건조한 날씨에 강한 바람까지 불면서 오늘 오후 불길이 안동으로 넘어갔습니다. 의성과 맞닿은 안동 지역 주민과 요양원 입소자 1000여 명은 이 불길을 피해서 긴급히 대피한 상태입니다. 불길이 안동으로 번진 건 오늘 오후 2시쯤입니다. 강풍이 불자 인명피해를 우려한 산림당국은 산속에서 불을 끄고 있던 진화대원들에게 긴급 대피 명령을 내리기도 했습니다. 안동시도 기란면과 임하면 일대 주민들에게 대피령을 내렸습니다. 불길의 기세가 되살아나면서 의성과 안동의 경계 지점에 있던 고속도로 휴게소의 부속 건물도 불탔습니다. 의성 옥련사와 국가유산인 고운사 등 사찰 인근까지 산불이 위협하면서 문화재도 긴급히 이송됐습니다. 이번 의성 산불은 3년 전 울진 산불 이후 가장 큰 규모로 확산하고 있습니다. 산불의 영향구역은 8,400여 헥타르, 전체 화산은 164km로 늘어났고 여전히 진압되지 않은 불의 길이는 66km에 이릅니다. 산림당국은 야간 산불 대응 체제로 전환해 방어선을 구축하고 민가 피해를 예방하는 데 주력하고 있습니다. 지금까지 의성 산불 현장에서 KBS 뉴스 최복입니다.